ပြောလိုက်တဲ့အများလုံးဝင်မင်္ဂလာပါရှင်။တိုင်းစားလန်ကောင်တွေကိုတင်ဆက်ပေးနေတယ်။တိုင်းရတဲ့မှာခြေနေကနေပြီးတော့ပြောလိုက်တဲ့အများလုံးကိုပြန်လိုက်ပြီးတော့ကျူးစွန်လိုက်ပါတယ်။ဒီနေ့မှာတော့ပြောလိုက်တဲ့အများလုံးနားဆင်ဖို့အတွက်တက္ကသိုလ်နေလင်းအောင်ရေအထူးကျင့်အထောက်ပံ့သည့်လူအများတဲ့တိုင်းစားလန်ကောင်တွေအပိုင်းခွင့်နဲ့တင်ဆက်ပေးတော့မှာဖြစ်ပါရှင်။ပြောလိုက်တဲ့အများလုံးကလိုက
ချိုပြတ်ပြီးတော့လဲကျသွားခဲ့ပါတယ်။သူမရဲ့လက်ကုပ်မှာတော့သူ့အချင်းချင်းနေရနေပြီးကျင်းဆိုင်အမျိုးလုံးတွေကပြာဝေသွားခဲ့ပါတယ်။မြမသူကထိုက်တလက်ပင်အော်ဟင်းလိုက်ပါတယ်။သက်ဆက်ထဲမှာပဲလူရုံမှာတိတ်ပြီးတော့အော်ဟင်းရင်နဲ့လီကျုံကိုတိုက်ခိုင်းလိုက်ပါတယ်။လီကျုံကအနောက်ဆုံးပြီးတော့ရှောင်သိမ့်လိုက်ပါတယ်။သူကကျင်းဆိုင်ကိုစာချလိုက်ပြီးမေရတာတိတ်သွားစေချင်လား။ဘာ?ကျင်းဆိုင်ရဲ့ခန္ဓာကိုယ်ကစက္ကနဲ့ပင်တုန်ခါသွားခဲ့ပါတယ်။အဲဒီအချိန်မှာပဲတိုင်းသမားတယောက်ကကလေးငယ်တယောက်ကိုခေါ်ဆောင်လာခဲ့ပါတယ်။ကလေးငယ်ကတော့ကျင်းဆိုင်ရဲ့သားကျင်းဖို့ပင်ဖြစ်လေးပါတော့တယ်။တာ!ကျင်းဆိုင်ကလှုပ်ကနဲ့ပင်ခေါ်လိုက်ပါတယ်။ဖေဖေ!ဖေဖေ!ကျင်းဖို့ကဖားခင်ကိုမြင်တဲ့အခါမှာတော့တကြောကြောခေါ်ပြီးငိုကြွေးနေလေးပါတော့တယ်။တဆက်တဲမှာပဲတိုင်းသမားနေရကလက်ထဲမှာရုံးကန်ထွက်ပြီးဟောကျင်းစင်းစီကိုပြေးလွားသွားလိုက်ပါလီကျောင်းကရင်ထိုက်သွားခဲ့ပြီမပြေးနဲ့အုံငေါရင်နဲ့အနည်းမှရှိတဲ့တိုင်းသမားတယောက်စီကနေတားကိုဆွဲယူပြီးတော့ပြေပောင်းလိုက်ပါကျင်းစင်းကရင်ထိုက်သွားပြီတားအော်ဟင်းရင်နဲ့ပြေးပြီးတော့ပွေဖက်ပြီးမြေပေါ်မှာလှဲချလိုက်ပါအဲဒီခါမှာတော့လီကျောင်းပြေပောင်းလိုက်တဲ့ဓာတ်တော့ကျင်းဖို့ကိုမထီဖန်နဲ့ကျင်းစင်းရဲ့နောက်ကျောင်းစိုက်ပင်သွားခဲ့ပါကျင်းစင်းကအင်းကနေမတဲမကွယ်ညင်ညူလိုက်ပြီးလီကျောင်းရဲ့မျက်နှာပြက်သွားခဲ့ပါတယ်။ကျင်းစင်းကိုတုံချဖို့သာစိတ်ကူးထားပြီးအခုလိုရှင်းပြတဲ့အခြေအနေကိုရမည်ဟုမထင်မှတ်ခဲ့မိပါ။ကျင်းစင်းကိုလက်လွတ်လိုက်ရပြီဖြစ်ပါတယ်။ကျင်းစင်းကချက်ကောင်ထိသွားလိုက်ပြီးဖေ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 ကျင်းဖုံကတကြောကြောပင်ခေါ်လိုက်ပါတယ်။ကျင်းစင်းကမထူနိုင်တော့ပါ။အဲဒီအချိန်မှာပဲတင်းအင်းနဲ့ညင်ညူတန်းတဲ့သူဝါမေကလူလိုက်ပြီးတော့ထားလာခဲ့ပါတယ်။မမေကျင်းဖုံကမိခင်စီကိုပြေးသွားဖို့ဟန်ပြလိုက်ပါတယ်။လီကျောင်းကအန်ကိုချိန်လိုက်ပြီ။အခုမှတော့မထူတော့ပါဘူးကွာ။ပြပြဆူဆူနဲ့ဝါမေစီကိုချင့်ကပ်သွားလိုက်ပါတယ်။ကျင်းဖုံကထိတ်လန့်သွားခဲ့ပြီ။မမေမမေမတက်ပါနဲ့။အော်ဟေ့ပြီးတော့တောင်းပန်လိုက်ပါတယ်။ဒါမှလည်းလီကျောင်းကကြယူမဆိုင်တော့ပါ။ဝါမေရဲ့အနီးကိုရောက်နေတယ်။လက်ပြန်ပြီးတော့ရိုက်ချလိုက်ပါတယ်။တေလူတေခင်ဖြစ်နေတဲ့ဝါမေကစိုးရတဲ့အဖြစ်နဲ့ကြုံခရရှာပြီ။ဝါမေကစူးစူးဝါအော်ဟင်လိုက်ပါတယ်။ကျင်းဖုံကမိဘနှစ်ပါးရဲ့ပြည့်စုံမြေဝါထင်ထင်ပင်တွေ့မြင်ခင်ရပါတယ်။ကျင်းဖုံကမျက်စိရှိမှမှရှိနေတယ်။လီကျောင်းရဲ့မျက်နှာမမြင်ပါ။တဆေတရေတကောင်ရဲ့မျက်နှာမျိုးဖြစ်နေသေးဟုထင်မှတ်မိလိုက်ပါတယ်။လီကျောင်းကတဘောကျစွာနဲ့ရှယ်မောလိုက်ပါတယ်။အဲဒီအချိန်မှာပဲကွန်းလူကလီကျောင်းရဲ့အနီးကိုချင်ကန်လာခဲ့ပြီ။တထိတ်မင်းဒီကောင်လေးကိုပေါ့တခါလေးရှင်းပြလိုက်မလား။သူကကျင်းဖုံကိုညှို့ပြပြီးတော့ပြောလိုက်ပါတယ်။လီကျုံကကျင်းဖုံကိုစားကြည့်လိုက်ပါတယ်။ကျင်းဖုံရဲ့တကူလုံးကတဆက်ဆက်ပင်တုံရင်နေခဲ့ပါတယ်။လီကျုံကပြုံးလိုက်ပြီ။သူ့ရှင်းပြစရာမလိုပါဘူး။ဗျာ။ကျင်းလူကကြောင်အဲမင်ဖြစ်သွားခဲ့ပါတယ်။သူကလီကျုံကိုကြည့်လိုက်ပြီ။ဘာဖြစ်လို့လဲတထိန်မင်း။လီကျုံကတွေးစွာနဲ့ပြောလိုက်ပါတယ်။သူတို့သမိသားစုလုံးကတေးသွားပြီဆိုရင်လူတွေကကျုပ်ပေါ်မှာသင်္ကာမကင်ဖြစ်လာကြမှာပေါ့။ကွမ်းလူကတားအလွယ်ပါတယ်။တထိန်ကိုအားခံမဲ့ရွာသားတွေကိုရှင်းပြလိုက်အောင်ပေါ့လီကျောင်းကခေါင်းကိုရန်လိုက်ပါတယ်ရွာသားတွေကိုရှင်းပြဖို့မဖြစ်ဘူးကျုပ်တို့ကဒီရွာမှာအခြေကောက်ယူထားရမှာမဟုတ်လားတိတွန့်ပူပါနဲ့ကျုပ်မှာနေလန်ကတို့ရှိပါတယ်ကွန်းလူကဖားများလဲကျုပ်ကကျင်ဆန်းရဲ့သားမွေးစားမယ်ဗျာမြမျောလေးတဲ့စကားကြောင့်ကွန်းလူကပစ္စတ်ဟောင်းသားဖြစ်သွားခဲ့ရပါတယ်လီကျောင်းကိုလည်းနားမလည်နိုင်တဲ့မျက်လုံးနဲ့စားကျင်လိုက်ပါတယ်လီကျောင်းကပြုံးလိုက်ပြီကျင်းစင်းရဲ့ရန်သူတွေကိုရင်ဆိုင်နဲ့တိတ်ဆုံးသွားမယ်။ဝါမေလည်းရန်သူရဲ့လက်ချက်ကြောင့်တိတ်ဆုံးသွားမယ်။ဒါကြောင့်ကျင်းရိတ်ခဲ့မဲ့သူတို့ရဲ့ကလေးကိုကျုပ်ကမွေးစားထားလိုက်ရင်သူ့ရဲ့စကားတပါးတစားနဲ့ရပ်ထားလိုက်ပါလေ။အဖြစ်မဲ့ကိုမသိတဲ့ရွာသားတွေကကျင်းစင်းတို့ဇနီးမောင်နှံကရန်သူရဲ့လက်ချက်ကိုမေ့ပြီးတိတ်ဆုံးသွားခဲ့ပြီးတော့ကျင်းရိတ်ခဲ့တဲ့ကျင်းဖုံကိုလီကျုံကမွေးစားလိုက်ပြီဆိုရင်လီကျုံကပင်အထင်ကြီးပြီးလေးစားလာမည်ဖြစ်ပါလေ။ကွန်းလူကတက်ပြင်းကိုချလိုက်ပြီးဒီကလေးကအဖြစ်မဲ့တွေကိုပြောပြလိုက်ရင်ဟောလီကျုံကပြောလိုက်ပါတယ်သူ့ရဲ့ပြုံကတော့ရက်ဆက်တဲ့အပြုံမျိုးပဲဖြစ်ပါတယ်သူကအနောက်ဘက်ကိုလှည့်ပြီးတော့ခေါ်လိုက်ပါတယ်ရက်ချင်း
အနေနဲ့ဝဆင်ထားတဲ့တိုင်းသမားတို့ကလှမ်းပြီးတော့ထွာလာခဲ့ပြီ။အမတ်ရှိပါတဲ့ထင်မင်းလီကျုံကစိုင်းသားဝန်ခံလေးကိုတွားပြီးတော့ခေါ်လိုက်ပါ။ဟုတ်ကဲ့။ရဲချီကခြားကနေပင်လှည့်ထွက်သွားလိုက်ပါလေ။မကြမီရဲချီနဲ့ခန္ဓာကိုယ်ဝါဖိုက်တဲ့လူတရားကပါလာခဲ့ပါလေ။စိုင်းသားဝန်ခံလေးပင်ဖြစ်ပါလေ။တာဝန်ခံလေးကလီကျုံရဲ့ချင်မှာကြာကြာရုံနဲ့ရှက်လိုက်ပါလေ။သူကတုံ့နှုတ်နေခဲ့ပါလေ။လီကျုံကတာဝန်ခံလေးကိုစစ်စစ်ပင်ကြည့်လိုက်ပြီ။စားတော့ဆိုင်ကျင်းစံရောက်လာတာကိုမသိရအောင်။မင်းကဘာလုပ်နေတယ်လဲ။သူ့ရဲ့လေတန်းကအေးဆက်ပြီးတော့တင်းမှလှပါတယ်။တာဝန်ခံလေးရဲ့မျက်နှာပြတ်သွားခဲ့ပြီ။သူကတထင်ငုံငုံနဲ့ဟုတ်ဟုတ်လီကျုံရဲ့မျက်နှာတင်းမှသွားခဲ့ပြီ။မင်းကိုယ်တိုင်အလားကစားနေတယ်မလား။တာဝန်ခံလေးကမျက်နှာပြတ်သွားခဲ့ပါတယ်။ပြောလေ။လီကျုံကထပ်ပြီးတော့မေးလိုက်ပါတယ်။တာဝန်ခံလေးကအကန့်ကိုညှိလိုက်ရပါတယ်။ဟုတ်ပါတယ်ဒါဖြင့်မင်းကတာဝန်ပေါ်ရတယ်ပေါ့ဟုတ်ဟုတ်ပါတယ်လီကျုံကပြောလိုက်ပြန်ပါတယ်တာဝန်ပေါ်ရတဲ့လူကဘလို့ပြစ်ပေးခံရလဲဆိုတော့မင်းကသိတယ်မလားတာဝန်ခံလေးရဲ့ခန္ဓာကိုယ်ကတဆက်ဆက်ပင်တောင်းရင်လာခဲ့ပါတယ်သိပါတယ်တထင်းမင်းကျုပ်ခွင့်လို့ပါဗျာလီကျုံကနှက်ခါအောင်ရှုပ်လိုက်ပါတယ်မင်းနောက်ကျသွားပြီစကားဆုံးတဲ့အခါမှာတော့လက်တစ်ချက်ကိုဝေးရန်လိုက်ပြီးဝင်လာတဲ့ဒါရန်တွေကထွက်ပေါ်လာခဲ့ပါတယ်တာဝန်ခံလေးကစူးရစွာနဲ့အော်ရင်နဲ့မြေပေါ်မှာလဲကျသွားခဲ့ပါတယ်။တာဝန်ခံလေးရဲ့သူတွေကကျင်းဖုံရဲ့မျက်နှာကိုပင်စင်ပြီးတော့ပေးချင်ကုန်ပါတယ်။ကျင်းဖုံကလည်းဖုံအပြတ်တက်အောင်ပင်ကြောက်ရွံ့သွားခဲ့မိပါတယ်။ကြာရွံ့မှုကြောင့်ကျင်းဖုံကကြာရွံ့တဲ့ရုပ်ပေါ်မှာဖြစ်သွားခဲ့ရသည်မဟုတ်ပါလား။လီကျုံကကျင်းဖုံကိုကြည့်လိုက်ပါတယ်။မင်းတွေ့ကြုံခဲ့တဲ့မြောင်တစုံတစ်ယောက်ပြန်ပြောမယ်ဆိုရင်တော့အခုလိုဖြစ်သွားမယ်ဆိုတော့နားလေထားကြားလား။ကျင်းဖုံကကြာရော့သုံးလုံးစွာနဲ့ကားကိုညှိလိုက်ပါတယ်။ဟုတ်ဟုတ်ကဲ့။သူ့ရဲ့စကားတန်းက၆တွေ့ပြီးတော့အကွယ်နေလေးပါတယ်။လီကျောင်းကကွယ်လူကိုကြည့်လိုက်ပါတယ်။အဲ့နာမှာတော့မြေပေါ်မှာလဲကျနေတဲ့တာဝန်ခံလေးကိုညွှန်ပြလိုက်ပြီ။ရွာလူကြီးကျင်းစံတော့လေမယောင်တက်ပြလိုက်တဲ့တရားခံသူ့ပဲ။ငါပြောတာမင်းတို့နားလဲကြတယ်မလား။ကွယ်လူကကြပြကြရပင်ကားကိုညှိလိုက်ပါတယ်။ဟုတ်ကဲ့နားလဲပါတယ်။လီကျောင်းကကျင်းဖုံကိုတစ်ချက်ကြည့်လိုက်ပြီ။သူနေရာနဲ့လှည့်ပြီးတော့ထွက်လာခဲ့လေပါတော့တယ်။ပဝသူနှုညကောင်းကင်ပေါ်မှာတော့လှဘကထိတ်ထိတ်သားနေပါတယ်။ကြယ်လေးတွေကလည်းဝင်းလဲပြီးတော့တောက်ပါနေခဲ့ပါတယ်။ညလေးကတော်တော်ငင်းငင်းတိုက်ခတ်နေပြီ။ဖွင့်ချက်တစ်ခုလုံးကအေးမြပြီးတော့တာယာနေလေပါတယ်။အဲဒီအချိန်မှာတော့ငိုရှိုက်တန်တက်တဲ့အလွေပြန်လာခဲ့ပါတယ်။မိသူကငိုကြွေးနေခဲ့ပါလေ။ငိုရှိုက်တန်တဆတဲ့တဆကြေးလောင်လာခဲ့ပါတယ်။တဲနှလုံးကကြေးခွဲပြီးတော့ပြက်ပြုံသွားမတဲ့ဦးလိုက်တဲ့လိုင်းနဲ့ငိုကြွေးလိုက်တဲ့ပုံစံမျိုးပဲဖြစ်ပါတယ်။ငိုကြွေးတဲ့ဟောကြားရတဲ့လူတိုင်းကတော့စိတ်မချမ်းမြေ့ဖြစ်မိကြပြီးလိမ့်မည်။ငိုတန်းကပြပြီးတော့ရှိုက်တန်ထွက်ပေါ်လာခဲ့ပြီ။နောက်ဆုံးမှာတော့ရှိုက်တန်လည်းကွဲပြောက်သွားခဲ့ပါတယ်။လာရောက်နေသစ်ပင်ခြုံတွေများကြတဲ့မှာပြက်စီးယွယွေနေတဲ့အဆောက်အပြက်တစ်ခုရှိနေသေးတယ်လို့တွေ့မြင်ရမည်ဖြစ်ပါတယ်။ထိုအဆောက်အပြက်တွင်မှာတော့ကလေးငယ်တရားကရရှိနေခဲ့ပါတယ်။ထိုကလေးငယ်ကတော့ကျင်းဖုံးပင်ဖြစ်လေပါတယ်။ကျင်းဖုံကတထိန်လီကျုံနဲ့သူ့ရဲ့လူများလည်းမှထွက်ပြေးလာခဲ့ခြင်းဖြစ်ပြီးပယ်ရက်ပယ်ဝဲမှရောက်လေပြီလည်းမသိနိုင်မနေညကလည်းရောက်လာနေတောင်းအတွက်မှတွေ့ရတယ်အိမ်ပြိုက်တခုတွင်မှဝေးရပြီးတော့နားခိုနေခြင်းပဲဖြစ်ပါတယ်အခုကျင်းဖုံကမငုံတော့ပါသူ့ရဲ့မျက်နှာပေါ်မှာမြည်တော့တော့ခံစားချက်မှရှိမနေတော့ပဲအေးသည့်အေးဆက်ဖြစ်နေခဲ့ပါတယ်အားရပါရငိုကြွေးပြီနော်သူစီမှာငိုစရာမျက်ရည်တွေကမကျန်တော့ပါသူကငိုကြွေးခြင်းကနေလုံးမြောက်သွားခဲ့ပြီဖြစ်ပါတယ်။သူကပေတော့မှငိုကြွေးတော့မင်းမဟုတ်ပါ။သူကအရွယ်နဲ့မလိုက်ဟောင်းကြုံတွေ့ခဲ့ရတဲ့အဆိုးအားလာတဲ့ဖြစ်ပျက်တွေကြောင့်ကျင်းဖုံရဲ့အသေးနှလုံးကတော့အေးဆက်မကြုံသွားခဲ့လိမ့်ပြီလား။သူကသတိလေးကြုံရဲ့အိမ်ကနေထွက်ပြေးလာခဲ့ပြီ။ကိုအားကိုကိုရမယ်ဆိုတဲ့အသေးစိတ်ကဝင်နေပြီပဲဖြစ်ပါတယ်။အသက်ရှင်တဲ့နိုင်ရွတ်ကိုအားကိုယုံပြီးတော့ရုန်းကန်ရမည်ဖြစ်ပါတယ်။ထိုကဲ့သို့ရုန်းကန်ခြင်းမပြုနိုင်သည်သူတို့ဘာရဲ့နှိမ်ဆက်မှုအခက်ရမည်ဖြစ်ပြီးတော့အသက်ရှင်တန်မှုတွင်အခွင့်အရေးကနေပါသွားမည်ဖြစ်ပါ යි နှုတ်ထင်ထားတဲ့ကျင်းဖုံရဲ့အုံနောက်ထဲကိုရှက်ဆက်လာတဲ့အသေးဒီအားကြီးကဝင်ရောက်ပြီးတော့ကယံသွားခြင်းပဲဖြစ်ပါတော့တယ်ဝင်းနေချေခွေခြင်းကြောက်ရွံ့ခြင်းနာကျင်ခြင်းစသည်ခံစားချက်တွေပြောက်ခွဲသွားတဲ့အခါမှာတော့ကျင်းဖုံကအသက်နှလုံးကင်းမဲ့တဲ့ကောင်းလေးတစ်ယောက်ပဲဖြစ်သွားလိမ့်ပါတော့တယ်အဲ့နောက်မှာတော့ရှက်တောင်းနဲ့တွေ့ဆုံမှုတွင်အကြောင်းကဖန်လာခဲ့ပါ යි ညာကပို့ပြီးတော့နေရှိုင်းလာခဲ့ပါ යි အေးထက်ကပိုခဲ့လာပြီကျင်းဖုံကအင်းကြီးပပလေးနဲ့ပြေးလာခဲ့ခြင်းပဲဖြစ်ပါ යි အလွန်ပဲချင်ရင်လာပြီသူကအယိုးပေါ်ရည်တဲ့ပိန်ချုံချီနဲ့နေပါ යි သူကအစာရေစာဝါမကျွေးနေပြီ
ในซาจูว่าในเซกันจ่าดีมากกว่านะเจมพงศ์ก็ข้าที่ได้รอกันเดียวไอ้ยูเอเนมิลาแข่งใจอ่ะพี่อัตตาโซเชมีมาหูเทียบไปได้มาเลยตุยเอเมลาอุสงาร์อ่ะไอ้ยังจะไปไปแต่ละเนี่ยตาป่าเวลาเนี่ยไปทัวร์เมลาหูตุยเมเนี่ยดูได้งาร์อ่ะเจมพงศ์ก็เลี้ยจ่าตัวมีมาหูเดียบีตุลบ่าวเลี้ยจ่าตัวพิลเราไม่ดูน้าเนี่ยไล่จ่ามีตาเพียบไปเจมพงศ์ก็สาวเพียบมองยังเดียบมาเราไม่ใช่เนี่ยทายนี่เข้าไป เชื่อเรื่องเชื่อแต่เรื่องทรัพย์ปอนาเก็บไปลูดิอากาสาวเปียดวยเนื้อแต่เรื่องใส่เนื้อวิญญาณเก็บไปขณะกูเป็นไปปะปานี่ดูมาเยาว์เปล่าในเรื่องลูดิอากาก็สาวเปียดเท้าแต่เรื่องใส่ไปวิญญาณเก็บไปทุลุงก็สาวเปียดวยหัวเชียวนี่ข้ากันว่าเป็นชาวทหารเป็นสูนีไปเปียสีนี่เรื่องยังหัวเจ้ามีบีทันชาไลไปตัวเองนับพยานี่ไม่เจเนตันวิญญาณทรัพย์ปอนาเก็บไปที่กังเชนตง ดูด้วยเจ้าเล่าเช่นนี้เลยจ้ะงามมาตาแต่ยังไม่อยากเก็บสวยกางเกงหัวเสื้อมาเลยเด้แต่เป็นช้าดูหัวสูนับเบี้ยมาเลยเจียมพงษ์ก็อามาในการนี้บีตู้ซาจีในตีกรมติเก็บมาทั่วลูกก็เอซ่าในเรื่องในยังหัวจอมีบีไม่เล่าไม่ทางไรไปน่าแท้ยี่ตัวเจ้าโซจะนอนมาปิวรอบ้างแต่เมื่อไหร่นี้ใต้ใจไปโดนยัยแต่ตัวเก็บไปยัยปูกับไม่กางเลยเว้ยอมีแต่หนุ่งกาดาวันเจ้าหนุ่งลงพงษ์นั่งทางไรไป ที่รู้เนี่ยยากะที่พี่ๆเนี่ยกำลังลาเก็บไปต่อจากตอนนั้นเลยฮะโฮมาที่มาทรัพย์ปอลาเก็บไปเชื่อไปมาแล้วอายุยังยาวนู่นเลยฮะพี่เอ็นอาบีพี่ไปแต่ยาตาเชียงก็คงส่งตัวบีเนี่ยแต่ตอนนี้ฮะสาบอยู่นาบีพี่ไปมาดูฮะแต่จานเนี่ยแต่จ้าป้าหัวตัวบีอยู่เนี่ยเจริญเนี่ยหนูก็ทรัพย์ปอลาเก็บไปสาบอยู่ไปด้วยมาแล้วเรื่องเชื่อเชื่อพี่ลาเก็บไปอะไรเชื่อมาบีอันนี้อย่างว่าเส้นทางตัวเนี่ยเจียมพงดูฮะ มีนักเชื่อสายเนี่ยตั้งยาลงชีนี่เลยพี่กันปล่อยลูกลาเก็บไปเจียมพงษ์ก็ตั้งยาลงไอ้บ้าตัวดอมยามันหลับบ้าตัวยามีเราหนุ่ยก็ไอ้ยามจะไปไปตาปานี่ใช่อันนั้นอย่างว่าเส้นหายดูฮะว่ากันเนี่ยแต่เวลาบีมีเราเคยจีนไล่ไปไอ้ขามาตัวยายเชื่อแต่มาชีนี่เลยเจียมพงษ์ตัวเมียนตัวเก็บไปฮะถูกลูกก็เบียกกับยามเป็นท่าบินลอยเชื่อไล่ไปเจียมพงษ์ก็เลยง่ากันเนี่ยเป็นท่าบินลอยเชื่อไล่ไปไอ้ขามา การเรียนพิจารณาทุลุงก็ต้องเรียนพิจารณาไปไม่พาลูกเดินอะไรแค่แทนแทนเองงานอะไรไปเจียมผงอาปามาไม่เบียวบ้าทุลุงก็ไม่ไปดูอาทิตย์นี้เอาเช้ามาแก่เลยเจียมผงอาปามาไม่เบียวบ้าทุลุงก็ไม่เปลี่ยนเปลี่ยนอะไรไปไม่เอาจีอะไรเอเชนี่แม่เรียนไปพี่อะไรก็ไม่ได้ไม่เอาเงากูยิ้มไม่สวยไม่เอาเงาเปลี่ยนไม่เอากูยิ้มไม่ไปไหนเลยเจียมผงอาปามาไม่เบียวบ้า ทูรุงะเวียดจ้าเนี่ยเอาทูรุงไล่ไปโตเดียวทวายไปเยอะเอเชียไปสู่สุดด้วยเนาะมิวเลยต้องมีเจ้าตัวไล่ไหมไอ้มังงะด้วยเพราะยาเสพติดในเวียดไปฟารีเวียดไม่สุดหรอกง่ายไปไล่ไหมเจียมผงะทูรุงะมันไม่เป็นตัวเนี่ยซาจีนี่ไล่ไปมีแกนุใส่กูปากตัวแม่ไม่ดีชาแค่ไหนไล่ไปเยอะซาอุเปียดกันเนี่ยทว่าตัวแกไปเจียมผงะซาอุเปียดกันเนี่ยทว่าลาแกไปไอ้เปียไปกูเจ้าได้ขามาแล้วเสียเสียตัวลงมาเพียง อันนั้นใช่กับพ่อลาเก็บไปช่วงโบราณนี้พวกบุรุษในกลางก็ทว่าลาเจมีเพียบไปกูบุรุษรู้กันอย่าไปอาศัยชาลุไม่ยาได้ด้วยซาลาโมตัยบีโมเลนอะไรใช่ไหมเราจอดอะไรจีเพียนีบงชาไปเจียมพงศ์ก็ตัวเด็กขามาเราตัวด้วยอาศัยอาบีโนจะบอทาราจาบงชาในไปตัวเพียบีแม่บีในปีลาจาไปเจียมพงศ์ก็ตัวกันในเป็นเจ้าแต่ตัวนายบีวงบุรุษในกลางก็ตัวกูเชี่ยมูร้องมีเพียเจ้าจะบอปาวไล่ไป อันเดอร์เชียงผู้ชงแกงยาลิมิอันนี้หูเดียวเชียงสายตัวนายามิงูจุ้ยตามแม่ในลูกไปรอขามาเชียงนายายามิมหอบปะเจียมผงะอายุเนี่ยมาแล้วข้าที่ได้แข่งใจจะเร็วเชียงเว่ยไปมีในบิมหอบปะละวงบุรุษในกลางะแม่พี่ลาแค่บิเปียเวลาได้ขามาแล้วเจียมผงะมีบ่จะแข่งหนึ่งเซ็กเนี่ยเป็นกายุลายเป็นยี่สายลายไปอะไรใช่มาแล้วอันนั้นอย่างว่าเส้นทายดูฮะอาศัยเวียเปลี่ยนแบบกูเล่นฝันลาบิเพียไป
ပစ္စံဟောင်းသားပဲဖြစ်သွားခဲ့ပါတယ်။ကျင်းဖုံကပါမအောင်မမှုတော့ပဲ။ကျင်းလဲမမဲနဲ့အစာအုပ်ဖြတ်ကိုကြောခါပြီးတော့ထွက်သွားလိုက်ပါတော့တယ်။ကျင်းဖုံကပို့ဆောင်နေတဲ့လူပြောတယ်။မြို့လေးစီကိုဦးတည်ပြီးတော့သွားလိုက်ပါတော့တယ်။မြို့လေးကတင်းငယ်ပဲမလဲ။မြို့ရဲ့ငါရတဲ့ညီညွတ်ပြီးစီကားမှုရှိပါတယ်။အဲဒါကဝဆင်ထားရလူကမြို့ရဲ့ကိုကြောင်လာပြီးတော့ဘုရားစေဆိုင်မှာဘုရားစီတို့ဝ
ลูกมาเรียนเนี่ยตัวนี้บีโอแล้วเนี่ยว่าจะว่าจะทำอะไรจ้าทุกๆจะพอเรียนเข้าไปทุกๆกูรายงานเลยเช่นเดียวกันสามีบีไม่ยอมเรียนเพียงในเข้าไปไปวันจริงจีกันตามหาแก้ไขเนี่ยขัดตัวสาตานี่ไล่ไปอะไรเช่นมาบีตอนนั้นจะว่าเปล่าตามยันสาตานี่เรียนรู้ที่อ่ะกันเช้าชิดนั่นเลยอ่ะสายลูเรียนด้วยกันเช่นเช่นไม่มองถูกเลยจ้าไปเฮ้ยทัวร์ตัวเจ้ สาวๆสิจะเรียนไม่ใช่ไรจ้ะตอนนี้เนี่ยดูกันเลยจะเล่าไปอยู่เช่นเช่นแม่ทัวร์ตัวเข้าไปมาจ้าวะเอาภาษาหน่วยไปเกาหลีเรียกยาชินาเข้าไปซาตานสายเนี่ยเห็นเนี่ยด้วยทัวร์ปองเนี่ยไปอยู่ทัวร์เกาหลีก็แนะนำมันยังพี่เนี่ยเข้าไปก็รู้ไหมซาลายมุตัยนี่ปองจ้าไปทัวร์เกาหลีก็แนะนำว่าเส้นทางเนี่ยดูกันเช่นเช่นแม่ไม่ไล่ไปแล้วซาตานตัวเกาหลีก็เจ็บผมเป็นพี่ไปทัวร์ลูกก็เบี้ยวไล่ไป แม่ไปสานี่บีละชอบฟังสิแต่เราอยู่บีเปียไปไล่ไปเจ้าผมก็แพ้อยู่เจ้ามาผิวบ้าฟังสิก็รู้มีบ่จ่าตัวบีไล่ตัวไล่ไปเจ้าผมก็ฟังสิแต่เชจีบีช้าก็เลยไปไล่บีรถทัวร์ตัวไล่ไปอันนั้นเอาว่าเส้นทางดูอะแต่เพียงว่าช้าไล่ไปแต่ตัวไม่เจ้าอย่างไหนเนี่ยกลางลีบาละตัวก็ตีตัวเยียวยไล่ไปไอ้นางมาแล้วตัวก็สายเนี่ยในทัวร์ก่อนลาเข้าไปอันนั้นเอาว่าเส้นทางดูอะ ข้ากายตัวเอาไปช่างหัวตัวหัวโซลีปาร์เลยช่างโซยาโนเนตเว้โมไฮตัวเด็กเกลือเมื่อเราเหนื่อยใจเย็นไปในร่างเข้าไปเธอรู้ว่าเป็นแต่กูใช้ไล่ไปแล้วไม่มาชีเดตเป็นในเบลและกูทาวีอโมเพลไล่ไปงานที่ได้ในหลวงมาเพียรดอกตีตัวยีตัวไล่ไปตัวใหญ่ชนีกันเหรอแต่มาเราเดียวยาวสิวเมียสองตัวยาวไปเสวากูตามหมกแข่งอยู่ยามีเพียไปตัวมาได้แข่งจานี่อะไรเวทนาเลยอะ เอ็มยังต้องตัดตาพี่กินตัวมีพี่ไปได้ไหมเลยตัวก็ตั้มาเราสิ่งมาตัวบ้างตั้มาเราไม่สู้ท่านนี่ดูด้วยเนี่ยวิ่งอยากกูเป็นทัวร์เป็นลากระยาตีมเขาไปละเชื่อตาไม่บ้ามาอ้ามเงี้ยเนี่ยมาจากกี่มาเอเจเนี่ยยัดติดจารุช่างตัวบีเนาะไม่อยากเวทนาเลยอะตัดตาพี่กินตัวมาวะตัวก็กูอ้าไปไล่ไปตัวก็มอบเพียงเนี่ยสิสุดสุดยันยันแต่หนูก็ทัวร์ปอลากระยาด้วยแล้วบีเนาะจีไล่ไม่ไป เจ้าพ่อใหญ่เชี่ยนด้วยกันเชี่ยใหญ่ในไปตัวใหญ่ไม่ไปเท่านี้แต่เจ้าเจ้ามีพี่เนาะซาลาวในเข้าไปอาในนี่เดียด้วยตัวใหญ่อุกาในบ้านมูนาพี่เนาะชีวิกันมีลูกในกับพี่เอาไว้ในเข้าไปเลยตอนนี้เลี้ยงจ้าตัวมีเทียนไปไหมเลยตัวก็เลี้ยงจ้ามาตัวไปเชี่ยใส่พี่เนาะชาวตัวในใส่ไปเพียไปเชื่อดีฮะฮักกันเชี่ยอะไรใจองอแต่ในตัวเนี่ยเป็นในเรื่องการเรียนตัวอย่างกันแล้วไปทลายจ้าไป ทุกครั้งนี้ด้วยเจ้าพงเทกุอาการจีบีเนาะแล้วบอกมาเจ้าเลี้ยงจ้าสานี่เลยลูกเป็นลูกเดียวเลี้ยงยาวไปเพียบองยาไปตัวด้วยลูกเจ้าเดียวผมมาเพียบในเรื่องด้วยจ้าเจ้าพงเชื่อใจจ้าเจ้าไม่เพียบเลยไปไม่เป็นการไหนล่ะเลยพี่เอ๋ฮักกันที่ไม่เอาลาบีเราไม่เชื่อเนาะงานรู้กันเล็บไปบีเราจีเนี่ยมันหอบเจ้าพงอ่ะเจ้าเลี้ยงหัวเชื่อไรไปตัวแท้จีเนี่ยการนี้ต้องยากุแต่แท้จีบีป้ามาไม่เปลี่ยวไป เชื่อใจไปเรื่องชาวตัวผู้แห่งเปลี่ยนไปการนี้ต้องยากับไม่เจ็บไม่เนี่ยเพียรตัวจะไปอเมไม่อยากงานเราเกี่ยวกับสายบุคคลละฮักกันเชื่อใจเจ้าพงษ์เชื่อแรงของไม่เยอะปะไอ้เชยมาไปการนี้ต้องยากันแล้วที่ว่าส่วนเปลี่ยนไปทั้งหมดเป็นเนี่ยเป็นโลกกลางเลยใช่กว่าเจ้าพงษ์ไว้มุ่งไปดูทุกใจในใจไปเจ้าพงษ์กับป้ามาเปลี่ยนไปเปลี่ยนไปเปลี่ยนไปเรื่องยังใจทุกใจในไปได้ไหมเนี่ยตัวเธอกู ลูกกังจีจ่าเลยพี่ลูกต้องยาตีอาเพียรในเรื่องตัวจ้าเจ้าพ่อไปแข่งอะไรอาไปเจ้าเจ้าแม่ไม่น่าดูดวงอ่ะผู้ยังตัวพี่นักข่าวอยู่จู่ตัวนั่นลูกนักข่าวอาพาไปพี่ไม่น่าดูดวงอะไรตัวเจ้าเจ้าแม่นี่แกตัวแกไปเจ้าพ่อก็จะเฉลยมั้ยนี่ตัวเจ้ามาผิวบ้างจะเลยพี่ว่าทั้งพี่เจ้าเลยมาผิวบ้างคงอาชีพนั้นเปลี่ยนเลยพี่ว่าคู่แข่งทั่วใจเลยไปเจ้าพ่ออยากเลือกตีทั่วใจเชี่ยแข่งใจด้วยอ่ะที่ยามุ่งชีดีรอม
soyo la jabai. A chimabe, jimponga,
แล้วมาตัวยาเลยเจ้าเคยตลองกางอยู่ไหลไปกางนี้ตัวยากะก็พยายามไปอันนั้นไปกูส่งไล่จ้าไปเจ้าพงษ์ก็เชื่อตัวไหลไปกางตัวนี้ตัวยากะเช่นเช่นจีไล่จ้าไปช้าก็ได้เป็นไหลไปด้วยทว่าพี่ตัวจ้าเลยไปเจ้าพงษ์ยังนั่งมาแล้วอันนั้นยังกูส่งเนื้อหนูก็ยาชิลาเก็บไปตัวก็เพี้ยปองเพี้ยปองน้องส่งด้วยมีเนียไปอันนั้นยังกูส่งกูเซ็นให้เสียตังก์เจ้าพงษ์จีนี่เอ็มตัวเก็บไปฟลุกางนี้เลย ลูกนายเป็นเชียร์อยู่ไลน์บีไปเจมพงษ์ก็เจ้าแค่ออกโดนจับไปตัวใหญ่ดีอันนี้เชียร์ไปกูแล้วไม่โดนตัวไลน์ไปมีตัวตัวยากามะตัวกูเชียร์จะไปโดนแล้วไม่โดนไหนอ่ะแค่ตาหน้าจะไม่ชีดหกเทียนไลน์ไปเชียร์ต่างอันแต่เพียงคนชาไลน์ไปตัวก็พบว่ามีมือมาเจ้าเลยเจ้าสาวแกตัวเพียไปพบว่าตัวเจ้ามีอาสาชีพีตัวเลยเพียไปได้มาเลยเจมพงษ์แกรู้กลางเลยมีบุรุษแต่เจ้าเด็กขามะมาดูบุ้มมาเจอมือใครปะ ตัวยาใส่เทมะลูโรเวนจะพอจะลาเข้าไปไอ้เชมาวิเชต้าก็ไม่เอาไปเบี้ยมเลยอ๋อเงาใจงาทัวร์บอลลาเข้าไปเชต้าก็ไม่อยากจะเป็นเล่นจีไรอ่ะแล้วนักกู้สิการสาวไทยดูเดือดสุดนะตู้สิ่งอู้ดีวิทยาพิลานิจารีอุตุไลไปฮะเชต้าก็ลูกนี้เป็นออนไลน์ไปไอ้เชนี่ไม่เห็นไม่เอาตีอะไรด้วยเชื่อเชื่อวิวิเส้นทางผลิตเขาไปแต่หูดูเหมือนพี่ทัวร์ตัวไลน์ไปน่าจะในเดือนเดียวมาเชต้าก็ ไอ้ยานี่ดูลาเก็บไปเชื่อดังอ่ะแต่วันนี้เนี่ยเป็นสาลายไปไอ้นามาโรกายุบอกนี่ท้าบีเลยจะลายไปตัวก็จะเข้าไปเรียนดูเรื่องจ้าทวีลาเกียบีอย่าไปยาวเด็กขามาโรเลยรอดูเรื่องนี้กายุบอกว่ามาไอ้เสบีอันไหนอยู่ลายเจมเพลย์ไปเชื่อดังอ่ะกายุบอกว่านี่เส้นลายเด็กขามาโรกายุบอกวีเดมาคุยเลยไอ้พี่นี่เด็กเจมพงแต่เนี่ยไม่รู้เพียตัวเก็บไปฮะ ตัวยาแต่จังเจียมพงษ์ก็แลนดูลาเข้าไปแต่เชิญลูกก็มีเรื่องของเพื่อนจีไลปิงแต่พ่อกูเลยไปเอาพี่ไปเอาไอ้ลีไลไปเชียดังก็ไม่เปลี่ยนเปลี่ยนไลไปเฮ้ไม่เอาไปลูกเขาลีเลยกว่าอ๋อเปลี่ยนเลยเจียมพงษ์ยังเต็มห้องมันน้ำแกนเทไลไปไอ้เชียมาร์ก็เจียมพงษ์ก็มวยเขาถึงกันมาฟ้องกันได้เป็นเขาไม่รอดทางลาเข้าไปเชียดังก็ไม่รู้เว้นต้องได้เรียนอะไรเลยจีไลยังเนี่ยมันแล้วไม่แก้มาชินยังเนี่ย กายุบงสวยแต่งขยิ่งกว่าหูพี่วิโดสวยไหลไปเชียดังก็พยายามไปอนาคตสวยไหลไปเจียมพงก็ปูวิโดจะบอกจากตัวเขยไปแต่ก็ไม่เข้าเลยไปเจียมพงก็พามันเปลี่ยวมาขยิ่งกว่าสวยไปกายุบงยังจะไปกูตัววิโดเลยชาไหลไปเชียดังลงมาไม่จีบไปจะไปวิโดไอเสียนที่ไหลไปเชียดังก็เจียมพงยังเชนิวตรีพิวมีไหลไปแล้วสุดท้ายที่เขาเลยเปลี่ยนพี่เนี่ยไปหูเจียมพงก็หาราโชว์แต่ไหนแต่ เป็นแม่สิ่งใดแทนกางโซ่เลยตัวใหญ่ทั่วใจไทยแทนด้วยจ้าเป็นพี่อะไรบีบีเพียไปเชิดดังก็แต่เพียงหัวชาไหลไปแต่ก็กางเลยไปงานต้องอยู่ไงที่เราแค่ไหนชิมมั่งหูตัวก็กูยิ้มมิสุลีเจียมพงก็เลยแค่มิมหูเจ้าน่าเลยท้าไหลไปตัวก็เลยเจียมพงก็ยิ้มใส่ไปหน่อยกูยิ้มมิมหูปะเชิดดังก็จะขามีทั่วความตัวมึงแห่เปลี่ยนไหลไปตัวหูเนี่ย โอซาลีตัวแทนด้วยทรัพย์บอลลาบีดูตัวอย่างกันเปลี่ยนรอบไปหน่อยยาวชิลาเก็บไปทุลุตัวอย่างกันเนาะกูจะเอ็นยี่โวเซนท่าจ้าบีเนาะตากูสิสั่งท่าจ้าอะไรด้วยแต่ทำไมไม่พิจารณาเทียนใจไปเชิดตาเย็นไม่น่าพิจารณาเก็บไปทุลุตัวอย่างกูตัวก็กังสวัสดิ์ตีชิดท่าไปแล้วจะโดนมีอะไรไปอ่ะตาเนี่ยนั่งต้องพอเลยจะยังเอาอะไรในใจเราบุตาเนี่ยนั่งตัวอย่างกันมีอะไรไปอ่ะเดินไม่จอยถ้าทำไมไม่พิจารณาไป มีอะไรไปตาตรงพ่อจีตรงพี่เลยจงตาแค่แทนส่วนเนี่ยเปลี่ยนไหลไปเชื่อจังตายอะไรอะไรเช่นนี้เขมีอะไรอะไรตัวบีไหมตีส่งตัวมาเราไม่เข้าบูสุเราอารมณ์ตีใจตาจะเสียชาเลยชาพี่อ่ะเขมีอะไรเชื่อพี่บุจะรู้อะไรหลังเกจาราไหมเชื่อจังอ่ะไม่เปลี่ยนเปลี่ยนไหลไปเชื่อต้องมาเบาละจะกูรู้เช่นนี้ส่วนเนาะตู้กูได้หลังเกบุกังละจงตาตู้ไล่หลานีบ้าบีเขมีอะไรเป็นนี่เนี่ยมาไม่รู้ไหนหรอกบ้าง
เชิดดังวัยยังเป็นตัวตายขายลายไปเว้นแล้วแต่ตายอย่างเดียวถ้าปล่อยลากเกยไปเพียงแต่ในตาจะดูอ่ะเชิดดังสิ่งตัวเว้นตัวเกยจะไปเชิดดังอ่ะอนาคตก็ส่งลายไปทำไมเลยตัวก็แห่งพี่เป็นอนาคตส่งลายเจ้าพี่บินเจ้าเชิดบินยาแต่บินบินแล้วก็เชิดตัวบินเจ้าตายแล้วเธอก็ดาวนู่นอยู่ลายไปเชิดดังแล้วก็เดี๋ยวเว้นตัวให้ตัวจ้าเจ้าตายเชิดไทยตัวเกยไปลูกก็ในอบิโยน่าสงสารจูซาลายไปไหมเลย นอกจากตัวบินเพลย์ไปตัวใหญ่เลยเธอก็เท้าเชี่ยตาใหญ่ลุยอยู่เชียงแค่ระยะไปตัวใหญ่จงตาใหญ่พอเนี้ยก็เชี่ยตาใหญ่ชินิมเฮเมอตียาเลยข้ามาโรตัวใหญ่ปีนี้กับยากยาเป็นพี่เวลาแกจะไปเชี่ยตาใหญ่ท้าวเจ้ามีตัวจ่าเลยบินเชี่ยตาใหญ่เจ้าเต้าตายข้าเจ้ามาเปลี่ยนตัวยอดตัวเปลี่ยนเวลาแกเลยอพอเนี้ยไปกูเลยบินอพายมีตายข้าหน้าเจ้าเป็นเพลย์ไปเวลาได้ตายยามยานเนี่ยตัว สู้ชาติอ่อนเหตุแห่งการทรมานเกิดไปจงใจอ่อนเหี่ยวกันเชื่อใจจะเจอกูมีบินมีบ่เลยจะตัวแค่รีไปจงใจลูกแค่เป็นออนไลน์ไปเอเชนี่แม่แม่เอาตีเดียวด้วยช้าแค่เป็นไล่ไปเดียวทรายไปตัวรีไปเลยเชื่อใจฮะฮาร์ดได้ไปเดียวเชื่อมออนไลน์ไปไม่เป็นหรอกลูกมันล่ะแล้วเธอก็ทานเนี่ยเพียบเอาไล่เด็กเข้ามาจงใจมีบ่มาเลยบินแต่เพียบตัวรีไปเลยตอนนี้ส่งอภิเษก มีแล้วปัญญาตัวพ่อเชื่อใจอะไรเช่นนี้ตีส่งตัวจะมีเพลย์ไปเชื่อใจพวกคนตัวไล่ไปเชื่อใจเจ้าลูกเชื่อไปไหมแล้วเรื่องนี้ไม่ยากปุ๊บวะตัวเจ้าพ่อไม่กูเพลย์ไล่ไปเจ้าพ่อก็ยุบบ่ไม่มาเล่นเฮียวินเลยนี่เย็นนี่เดี๋ยวมีลองส่งเลยตัวจริงนี่ตัวไล่ไปเชื่อใจเพียงไล่ไปไม่ยากจะขับไปไล่ลูกคู่แข่งเลยงานเลยไม่รู้ไปปะเจ้าเด็กเจ้าพ่อยังมีหัวสมะทุ่งชาเลยยังอยู่อาเพียบปองลากเกย์ไป ใจมาเลยทุยยังหนุ่ยเช่นเช่นแบบไม่มีรถเกวี้ยงตัวเกวี้ยงไปเชิดดังอ่ะไม่ได้งาตู้รู้ไว้มั้งล่ะเชิดรู้ด้วยก็งาโรตเตอร์บีบุอันนั้นก็เด็กก็กล้าได้ใจงาเปลี่ยนลมมาเลยเนาะตู้รู้เลยเนี่ยเตยยามาไปไม่เหรอเจียมพงอ่ะป้ามาเปลี่ยวปะเชิดดังอ่ะไม่อะไรจะรู้กูจังทั่วไปแล้วมั้งล่ะไม่เหรอรู้ด้วยก็เข้าไปแล้วจ้ามั้งล่ะอะคุณจะเจียมาร์เจียมพงอ่ะขนาดกูอ่ะสักหน้าเป็นต้องขาตัวเกวี้ยงไป เชิดดาเปลี่ยนไปหลายไปงานเทนเน่ไม่อยู่ในสวยเนาะไม่ไม่ว่าสวยมิวรู้แต่ยังก็ต้องขับไปเกลี่ยมันนะไอเกมบาตูเบบี้สกาเก้าลายเจมเพลย์ไปเจมพ่อยังในแข่งตลอดเพลย์ลากเกบี้แต่ส่วนกูเปลี่ยนผู้แห่งเปลี่ยนไปได้ไหมสกาแต่ถ้าพอมาลากเกบี้ในแข่งเปลี่ยนไปเราเต้นเต้นเสียงไปทางไหนไปเชิดดาบอกกูตัวลายบินงานไม่ได้ละไม่เอากูยิ่งเชื่อลมหู เจ้าข้าไปเมนูด้วยในตัวเองกูก็ไม่แข็งเลยอ้วงตายขายอะไรสุดแล้วเปลี่ยวเปลี่ยนเชนูกว่าเก๋งาตัวไหมสกาส่งในข้ามาแล้วช้าก็ได้เป็นเลยไปดอตัวลายไปเจียมพงษ์ก็ป้ามาเปลี่ยวไปนี่เมียนลองส่งไปทางลายไปไอ้ใช่ไหมเจียงนี่มูใช่แต่ถั่วปอลาเกไปกางเงินบ่มาแล้วเลี้ยนไว้เลี้ยนไปหนึ่งก็เปลี่ยวเปลี่ยนไปนี่เว้นแต่ตัวเกไปแต่โยตัยไม่เป็นอะไรเลยอะไรเลยนี่แต่ลาไปอ่ะ เลี้ยงด้วยกันเลยทุกหุ่นยังตายแค่ลากเกไปเชิงคำหูไปนี่โมต้าเลี้ยงอ่ะใจอยากนารอมีเพียไปเชิดดังอ่ะกางเกงบ่โมจีไล่ไปแต่เพ่ป้าวันเจียมก็แก้แค่เป็นวันจีไล่ไปป้าวันเจียมอ่ะโตต่างด้วยกันพ่อด้วยในปีนี้ลาบานในในไปลูดูเกมไว้ในนี้อ่ะทุกคนยาวชีลาเจียมเพียไปเชิดดังกูรายงานเลยลูเนี่ยวิ่งในนี้อ่ะทรัพย์เป็นลูดิมหกบาทละโมต้าเลี้ยงด้วยจาราไปอ่ะ เชิดดังอ่ะโมกูพูดด้วยเนี่ยชาพูดยี่เนี่ยเจ้าเดียววันละเก็บไปโมใช่แต่เนื้อเสียไม่เปียเป็นทรัพย์ปอนละเก็บไปโมจะมูบาลีเนี่ยจะเสียละเก็บไปป้าวันเจียงอ่ะพูดอยู่อีใส่ตัวบินเชิดดังอ่ะเราเสียเปียบินตัวเป็นจีเดียเป็นยาอากูเชี่ยแล้วเชี่ยไรไปไอ้เชี่ยมาบินมันแล้วมันแกนแต่เนื้อเสียนี่แต่ยังจะลงชีนี่เดียวด้วยเชี่ยไรไปฮะเชิดดังอ่ะเอ็งว่าตัวยาไป
အမျိုးသမီးတရားရဲ့တခြင်းစို့တဲ့ကိုကြားလိုက်ရခြင်းပဲဖြစ်လေပါတယ်။ရှေ့တောင်းအတန်မပေးဘဲနဲ့တကားပါမနေပြီးတော့အိမ်ထဲမသိမသာပဲလှမ်းပြီးတော့ချောင်းကြည့်လိုက်ပါတယ်။အဲဒီခါမှာတော့စပင်ဖားလျားချထားတဲ့အသက်30ကျော်၄၀နေပါရှိတယ်။အမျိုးသမီးတရားကကျန်ပြမမကောင်းနေတရားကိုချောင်းတိုက်နေတယ်ကိုတွေ့ရှိလိုက်ပါတယ်။အမျိုးသမီးကပွဲလန်းတပင်သွားမယ်လူတရားပေါ်မှာပိုးပဲအင်းကြီးကိုကြောကြောမောမောနဲ
Lapati de Kuni Kuhan Shipimale, Joso Chi then Piani Parai, Shetanga Miamang Jolai B. Juni Lube Piamai. Tobio the Mia, Simna Dutia Piamelu, Dui Lami Pai. Tuma Chota in a Tangi Leo Chila de Camaro, Sheta Mialon Pu Doga Pai, A Benja Toto, Tokaling and Aro, Chimpon Piani Chinja Pin Pile Pai. Tikanya Palo Lobido, Dinia Jani Kale. Sheta Duinis and Mami. အမျိုးသမီးရဲ့စကားတဲ့အထွက်ပေါ်လာခဲ့ပါတယ်။တာလီနှုတ်စာနေပြီလား။မမေနှုတ်သွားယူလိုက်အောင်မယ်နော်။အဲ့နာမှာတော့အဲ့တွင်ကနေပြေးပြီးတော့ထွက်လာခဲ့ပါတယ်။ရှေတာကိုရင်ထိုက်သွားခဲ့ပါတယ်။ကြပြကရ။အိနေရနဲ့ကွယ်ပြီးတော့ပုံနေလိုက်ပါတယ်။လေးတို့တဲ့ထွက်ပေါ်လာခဲ့ပြီ။အမျိုးသမီးကလေးပွေတစ်ခုပမာအဲ့မြဲဘက်ကိုထွက်လာခဲ့ပြီ။တောက်တဲ့ကိုပြေးဝင်သွားပြီးတော့တခဏတွင်မှာပဲ
ာအကဲခံနေပြီးစိတ်ချပြီးလို့ယူဆတော့မှအိမ်ထဲကိုလှည့်ပြီးတော့ဝင်လိုက်ပါတယ်ကျင်းမြေပေါ်မှာတော့ကျင်းဖုံကခွေခွေလေးပဲလဲလျောက်လေးလေးပါတယ်သူ့ရဲ့ကိုယ်ပေါ်မှာတော့အဆောင်တစ်ထည်ကိုလွှမ်းခြုံထားခဲ့ပါတယ်ရှေးတန်းရောက်သွားတဲ့အခါမှာတော့ကျင်းဖုံကတရေရနေလေးပြီးရှေးတန်းကပြောလိုက်ပါတယ်ကောင်းလေမင်းကဘလို့လုပ်ပြီးတော့ဒီနေရာရောက်နေတာလဲကွာကျင်းဖုံကရှေးတန်းကိုတွေ့ရပေမဲ့လည်းဘာမှခံစားရပုံမရပါခင်စားချက်ကင်းမဲ့နေတဲ့မျက်လုံးတွေနဲ့ကြည်လင်လိုက်ပါတယ်။ရှေတာကမင်းကိုဖမ်းခေါ်လာတာလား။သူကထပ်မေးလိုက်တဲ့အခါမှာတော့ကျင်းဖုံကတစ်ဖက်ကိုလှည့်ပြီးကြောခိုင်းလိုက်လိုက်ပါတယ်။ကျင်းဖုံရဲ့တကူလုံးကချစ်ချစ်တောက်ပူလာပြီးအပြင်းပြနေပြီဖြစ်ပါတယ်။ရှေတာကတပြင်းကိုချလိုက်ပါတယ်။ငါ့လူတွေကဒုက္ခပေးခဲ့ကြတယ်ကွာ။ဒါကြောင့်မို့လူတွေနဲ့ဝေရောငါ့ကိုထွက်ပေးလာခဲ့တာ။မင်းရောတည်တမ်းမဲ့မလား။မင်းနဲ့ကဘဝသူတွေဖြစ်နေပြီ။ဒါကြောင့်မင်းရောငါ့ကိုကူညီမယ်။ကျင်းဖုံကပြန်ပြီးတော့လှည့်ကြည့်လိုက်ပါတယ်။ရှေတောင်းကိုပြုံပြလိုက်ပါတယ်။မင်းကငါကူညီမယ်။ကျင်းဖုံကအကန်းကိုရမ်းလိုက်ပြီ။ကျွန်တော်ကဘသူမှကူညီစရာမလိုပါဘူး။ကျွန်တော်ကလည်းဘသူမှကူညီမှမဟုတ်ဘူး။ရှေတောင်းကအခုချိန်မှာငါကမကူညီ။မင်းကပို့ပြီးတော့ဒုက္ခရောက်သွားမှာပေါ့။ကဲလာလာ။ကျင်းဖုံကိုစွဲထုတ်ပြီးတော့ကြောပို့လိုက်ပါတယ်။ကျင်းဖုံကရောကန်နိုင်စွာမရှိပါဘူး။ဟိုအမျိုးသမီးပြန်မရောက်ခင်ငါတို့ကသွားကြမယ်။ကျင်းဖုံကရှေတောင်ရဲ့နောက်ကိုလိုက်ပါသွားရလေပါတော့လေ။မိုးချိတ်တံတွေကအစံမပြတ်ထွက်ပေါ်လာခဲ့ပြီ။မိုးသီးမိုးပေါက်တွေကကျဆင်းလာခဲ့ပါတယ်။မိုးကြီးလေကြီးကျလာချိန်မှာတော့ရှေတောင်ကကျင်းဖုံကိုကြော်ပို့ပြီးတော့တောက်တဲ့ကိုပြေးလွှားနေခဲ့ပါတယ်။ရှေတောင်ကကျင်းဖုံကိုကြော်ပို့ထားရခြင်းကြောင့်လကံမိုးရီတွေဆိုးရွှဲပြီးတော့မောပဲနေခြင်းကြောင့်လကံတကူလုံးကခက်ခိုက်တဝန်ချင်းပြီးတော့မောဟိုက်လာလေပါတော့လေ။ပရိုဒက်များချင်းပရိုဒက်များခုနဆင်ခဲ့ရတဲ့ဇလန်လေးကတော့တက္ကရိုနေလင်းအောင်ရေအထူးကျင်အထုပ်ပတ်သိလို့အမိရတဲ့တိုင်းဇလန်ကောင်းလေးအပိုင်ခုနှစ်ပိုင်ဖြစ်ပါရဲ့ရှင်ဇလက်ပြီးတော့လည်းကြင်ရှိနေသေးတဲ့ဘာညူကျမတို့ရဲ့တိုင်းရဲ့တတိုင်ပင်ချင်းနေကနေပြီးတော့ပြန်လဲပြီးတော့တင်ဆက်ပေးမှဖြစ်တဲ့အတွက်ပရိုဂျက်တများလုံးကစောင့်မျှော်လို့နားဆင်ပေးပါအောင်ရှင်နားဆင်ပေးခဲ့ကြတဲ့ပရိုဂျက်တများလုံးပဲယောဂပေးပြရတွေကင်းဝေးပြီးတော့နေ့ရက်တိုင်းမှာပျော်ရွှင်ချမ်းမြေ့ကြပါစေရှင်အားလုံးအကျေးဇူးတင်ပါရှင်